왔다. 왔다. 뭐야? 뭐야? 줄까? 열어줄까? 여기. 공룡 같다. 로봇이다, 로봇. 와, 경치 진짜 미쳤다. 와, 설렌다. 아, 그래? 그리고 부산 갔어? 시식이 갈 거야? 오, 우리. 고! 형이 옆에 잘 보고 가. 안 떨어지게. 할머니 좀 시식을 해줘. 있다. 가세요. 바람 시원하네. 내가 옆에는 개미 올게요. 형이 간다고요? 네. 밑에 벌레들이 많은데요? 성이도 가고파요? 한 번씩 하고 내려가던가. 그래, 남쪽으로. 그래. 개미. 자동차가 몰렸대. 자동차가 몰렸대. 엄마 착각 해줄게. 하나, 둘, 착각. 착각. 됐다. 엉덩이 좀 들었다. 안녕. 안녕. 왜안 보이지? 물었어. 우와. 우와. 만지지 말래, 만지지 말래.
이거 형사. 내시 좋아하는 거 내시. 맛있어? 네. 와 이렇게 해주는 말이야? 얼마나 내도 고프거든. 왜 방금 말하지 봐봐. 그렇게 드림치가 여기가 바로 돌산대교예요. 와 멋지다. 그치? 멋있지? 경치는 너무 좋네. 하늘도 예쁘고. 아이고 잘하네. 아이고 잘하네. 아이고 잘하네. 아이고 잘하네. 지금 율동이 아프겠다 지금. 아이고 잘하네. 아이고 잘하네. 이승아, 요를 할면 들어와. 여기 앉을까? 여기 앉아. 보이게? 여기 앉아. 어플리케이션에 뜨고 빨갛게 빨간색, 핑크색 아니고 빨간색. 빨간색이 예쁘네. 그런 말도 할지 아니. 한데 가보자. 엄마 행 한데 가보자. 희성아 저기 가봐라. 너무 예쁘다. 저 뒤에 봐, 조명 색깔이야. 어. 여기 완전 대박. 아, 가까이 가서 보는 거잖아, 그치? 저 위 산이 저 그냥 저기가 동쪽이란 말이야. 아. 색깔 예쁘다. 진짜. 희성아. 바람 잘 오, 들어오네. 바람 잘 부네. 아 시원한데? 시원하구만. 희성이 어때? 이야, 여기서 멋지네. 좀 앉아 보지. 이야. 여기서 앉아봐. 서서 봐봐 얼마나 멋있는데. 여기 다 보여. 희성아. 희성 아빠한테 와. 아빠 옆에 앉아. 아, 출발을 왜 이렇게 신나게 세게 해? 내 그치? 생각들이 심하잖아. 그래? 엄청 신기하지. 와, 바람 진짜 분다. 희성아 우리 지금 하늘 알고 있는 거다? 와, 이거 제법 길구나. 한참 가네. 우리 그냥 앉아있으면 되는 거야. 시원하다. 여기 포장마차촌이네. 밑에. 네? 전 포장마차네. 여기 하멜등대구나. 아 이게 불빛 따라가는 게. 무서워?
뒤에가 더 무섭지. 그러니까 목이 좋아. 아까 봤던 거. 아, 근데 지금 못 보겠어.